హరే కృష్ణ భక్తులందరికీ హరే కృష్ణ. కళ్యాణి మాతాజీ, మీరు కో-హోస్ట్ మాతాజీ. రాజవిద్య రాజగుహ్య యోగం, ఇస్కాన్ బెంగళూరు వారి 18 రోజుల గీతా క్లాస్లో 9వ రోజు 9వ అధ్యాయం రాజవిద్య రాజగుహ్య యోగం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ. సో రాజవిద్య రాజగుహ్య యోగము. గుహ్య అంటే రహస్యమైన, సో పరమ గుహ్య జ్ఞానము ఈ రాజవిద్య రాజగుహ్య యోగము అని అంటున్నారు. మొట్టమొదటగా భగవాను వాచతో ప్రారంభం. ఇప్పుడు భక్తి యోగంలో ఉన్నాము. 7th చాప్టర్ నుంచి 7th చాప్టర్ జ్ఞాన విజ్ఞాన యోగం చూసాము. ఆ తర్వాత 8th చాప్టర్ అక్షర బ్రహ్మ యోగం చూసాము. చివరిలో మరి అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కళేవరం ప్రయత్తి సమద్భావం అంటే చివరిలో ఎవరైతే నన్ను తలుచుకుంటూ శరీరాన్ని వదులుతారో వాళ్ళు ఏది తలుచుకుంటూ శరీరాన్ని వదులుతారో దానికి తగ్గ జన్మను పొందుతారు అని మనం భరత మహాముని స్టోరీ అది నిన్న చూసాము. సో అందుకని ఎప్పుడు కూడా భగవంతుడిని మనసులో ఉంచుకుంటే మనకి భగవంతుని పొందే అవకాశం కూడా ఉంటుంది అన్నది నిన్న చూసాము. ఇదేదో డిజైర్ లాగా కోరికలాగా కాదు, మన బాధ్యతగా మనం చేయడం మానవ జన్మ ధ్యేయం అది కాబట్టి అన్నది చూసాం. ఇప్పుడు రాజవిద్య రాజగుహ్య యోగం చూస్తాము ఈరోజు. సో మొట్టమొదటిది భగవాను వాచతో ప్రారంభం. ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్షసే శుభాత్. ఈ గుహ్యమైనటువంటి రహస్యమైనటువంటి ఈ జ్ఞానాన్ని ప్రవక్ష్యామి వివరిస్తాను. అనసూయవే, నువ్వు అసూయ లేనివాడివి కాబట్టి జ్ఞాన విజ్ఞానాల సహితం అంటే జ్ఞాన విజ్ఞానాలతో సహా నీకు ఈ రహస్యమైన జ్ఞానాన్ని ఇప్పుడు వివరిస్తాను. ఎందుకంటే నువ్వు అసూయ లేనివాడివి కాబట్టి. యజ్ఞాత్వ, ఇది తెలుసుకున్న తర్వాత మోక్షసే శుభాత్, నువ్వు మరి అన్ని ఈ భౌతిక ప్రాపంచిక కష్టాలు కల్మషాల నుంచి విముక్తి చెందుతావు అని అర్జునుడితో అంటున్నారు. సో ఈ జ్ఞానం దశలు ఏమిటి అంటే రహస్య జ్ఞానం, మరి అతి రహస్యమైనది అత్యంత రహస్యమైనది అని 3 రకాల దశలు. మొట్టమొదటి రహస్యం అంటే దేహాత్మల మధ్య వ్యత్యాసం, 2nd చాప్టర్లో చూసాం. మనం ఈ దేహం కాదు ఆత్మ అన్నది. రెండవది అతి రహస్యమైనది ఏమిటి అంటే భగవంతుని గురించిన జ్ఞానం, అంటే భగవంతుడితో ఆ శ్రీకృష్ణుడితో సంబంధాన్ని పెట్టుకోవడం అన్నది అతి రహస్యమైనది. అత్యంత రహస్యమైనది
ఆ శుద్ధ భక్తియుత సేవ, ఆ సంబంధం పెట్టుకున్నప్పుడు అవతల భగవంతుడి నుంచి వచ్చే రియాక్షను, అది అత్యంత రహస్యమైనది. సో ఇందులో రహస్యం ఏమున్నది? మనం అన్ని చూస్తున్నాం, మన అందరం కూడా తెలుసుకుంటున్నాం కదా అని మనకు ఒక డౌట్ వస్తుంది. ఇక్కడ దానికి ఆన్సర్ ఏమిటి అంటే, రహస్యమైనది దేహాత్మల వ్యత్యాసం ఉంటే ఆ నాలెడ్జ్ని ఎక్స్పీరియన్స్ చేయడం ఎంతమందికి సాధ్యపడుతుంది? కాబట్టి అది చాలా సీక్రెటివ్, అంటే అందరికీ తెలియని విషయము అనుభవపూర్వకంగా, అందుకని రహస్యం. సో అంటే ప్రాక్టికల్ ఎక్స్పీరియన్స్ చాలా తక్కువ మందికి ఉంటుంది కాబట్టి థియరిటికల్ ఎక్స్పీరియన్స్ అంటే థియరిటికల్గా తెలుసుకుంటున్నాం కానీ ప్రాక్టికల్గా తెలుసుకునే వాళ్ళు తక్కువ మంది కాబట్టి అది ఆ రహస్యం అన్న మాటకు అర్థం అది. ఓకే మాతాజీ, మాతాజీ వస్తారు. హరే కృష్ణ. కళ్యాణి మాతాజీ అటెండెన్స్ పోస్ట్ చేస్తారా మాతాజీ? మాతాజీ పోస్ట్ చేస్తారు. హరే కృష్ణ మాతాజీ. అతి రహస్యమైనది ఏమిటి అంటే భక్తియుత సేవ యొక్క జ్ఞానం. అంటే ఈ భక్తి మార్గంలో ఉంటూ మనం భగవంతుడితో ఆ కనెక్షన్ పెట్టుకోగలగటం. సో అది ఇప్పుడు మనకి ఒక లైట్ బల్బ్ ఉంది, ఎలక్ట్రిసిటీ ఉంది, కనెక్షన్ లేకపోతే మరి బల్బ్ ఎలా వెలుగుతుంది? సో ఆ కనెక్షన్ కోసం ఏం చేయాలి? ఆ వైరు, ప్లగ్ ఇవన్నీ సరిగ్గా ఉన్నాయో లేదో పెట్టుకోవాలి బల్బ్కి. ఆ తర్వాత బల్బ్కి వైర్ ఉన్నా సరే, ఆ ప్లగ్ ఉన్నా సరే, ఆ ప్లగ్ని తీసుకువెళ్ళి మనం కరెక్ట్గా చేయగలగాలి ఆ ప్లగ్ పాయింట్లోకి. అది మరి మన యోగ సాధన, ఈ భక్తి, ఆ జ్ఞాన మార్గం, భగవంతుడితో కనెక్షన్ పెట్టుకోవడానికి, ఆ సంబంధం పెట్టుకోవడానికి మనం చేసే ప్రయత్నం. ఎప్పుడైతే మనం కరెక్ట్గా ఆ బల్బ్ ఆ ప్లగ్ పాయింట్లో పెట్టగలుగుతామో ఎలక్ట్రిసిటీ వెంటనే ఫ్లో అయ్యి ఇక్కడ లైట్ బల్బు వెలుగుతుంది. అది మరి ఈ లాస్ట్ స్టేజ్ అత్యంత రహస్యమైనది, భగవంతుడి స్పందన. అంటే ఆ కాంటాక్ట్ కరెక్ట్గా కలిగినప్పుడు, కనెక్షన్ కరెక్ట్గా వచ్చినప్పుడు, ఆ ప్లగ్ సరిగ్గా వెళ్ళి దానిలో కరెక్ట్ అయిన పాయింట్లో ఉన్నప్పుడు వెంటనే ఎలక్ట్రిసిటీ ఫ్లో అయ్యి లైట్ ఎలా అయితే వెలుగుతుందో, మనం కూడా కరెక్ట్గా భగవంతుడితో ఆ కాంటాక్ట్లోకి వచ్చినప్పుడు మరి భగవంతుడి యొక్క భావం ఏమిటి, ఆయన మెంటాలిటీ, ఆ సచ్చిత్తానంద తత్వం వెంటనే మనకు అనుభూతి కలుగుతుంది. సో అది అత్యంత రహస్యమైనది. అంటే ఆ స్టేజ్కి వెళ్ళడం మరి అందరికీ సాధ్యపడదు కాబట్టి అత్యంత రహస్యమైనది. ఆ ఫైనల్ స్టేజ్ వరకు కనెక్షన్లో వెళ్ళిన వాళ్ళు తక్కువ మంది కాబట్టి అందుకని అది అత్యంత రహస్యం అన్న మాటకు అర్థం అది. రాజవిద్యా రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. రాజవిద్య రాజగుహ్యం. సో ఇది విద్యల్లోకి రాజు, గుహ్య సీక్రెట్స్ అన్నిట్లోకి పెద్ద సీక్రెట్. అంటే ఎక్కడో ఒకళ్ళు తప్ప ఇది ఏమిటి నిజంగా ఇది ఈ స్థితి అన్నది తెలిసిన వాళ్ళు ఉండరు కాబట్టి చాలా రహస్యమైనది అన్న మాటకు అది అర్థం. పవిత్రం ఇదం ఉత్తమం, పవిత్రమైనది, ఉత్తమమైనది, ప్రత్యక్షావగమం ధర్మ్యం అంటే ప్రత్యక్షంగా మనం అనుభూతి చెందవలసినటువంటి ధర్మం ఇది. సుసుఖం, సుఖం అంటే మళ్ళీ భౌతిక ప్రాపంచిక సుఖాలు కాదు, సచ్చిత్తానందంలో ఉండేటటువంటి సుఖం. కర్తుం అవ్యయం, చేయదగినది ఇది, అవ్యయమైనది, సంతోషంగా మనం నిర్వహించదగినది అని చెప్తున్నాను. సో ఇక్కడ కొన్ని ఎగ్జాంపుల్స్, సోషల్ నాలెడ్జి, ఆయుర్వేదిక్ నాలెడ్జి, దానికంటే ఆస్ట్రాలజికల్ నాలెడ్జి, వీటన్నిటికంటే సైంటిఫిక్ నాలెడ్జి గొప్పదనుకుంటే దీనిని మించినది ఈ గీతా జ్ఞానం అన్నిటికంటే కూడా గొప్ప జ్ఞానము అని చెప్తున్నారు. సో ఈ రాజ విద్య అన్నదానికి ఈ రహస్యమైనటువంటిది అంటున్నారు కదా. రాజవిద్య, రాజు లాంటి జ్ఞానం, రాజగుహ్యం అత్యంత రహస్యమైనది. ఎందుకు? ఎక్కడో ఒకళ్ళు తప్ప ప్రత్యక్షంగా తెలుసుకోలేనిది కాబట్టి. పవిత్రమైనది, శుద్ధమైన శ్రేష్టమైన జ్ఞానం, ఉత్తమమైనది, దివ్యమైనది, ప్రత్యక్షావగమం ధర్మ్యం. ఇది ధర్మం యొక్క పరిపూర్ణత. అంటే ఇది తెలుసుకుంటేనే మానవ జన్మకు పరిపూర్ణత. మన ధర్మం ఏమిటి మనిషిగా అంటే ఈ జ్ఞానాన్ని తెలుసుకోవడం. సుసుఖం, చాలా ఉల్లాసంగా ఉంచేది. అవ్యయం, నశింపనిది, ఎల్లప్పుడూ ఉండేది.
అశ్రద్ధదానా పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవర్త్మని. సో అశ్రద్ధదాన పురుష అంటే అశ్రద్ధ ఉన్నవాళ్ళు, ఈ జ్ఞానాన్ని అర్థం చేసుకోవడానికి కూడా 2 అర్హతలు కావాలి అంటున్నారు. ఒకటి ఏమిటి, అసలు శ్రద్ధ అనేది ముందే చూసాం ఫస్ట్ శ్లోకాలు, అనసూయవే అని. అంటే నువ్వు అసూయ లేని వాడివి కాబట్టి నీకు చెప్తాను అన్నారు. సో అసూయ లేకుండా ఉండటం. ఇక్కడ రెండవ విషయం ఏంటి అంటే అశ్రద్ధ దాన పురుష ధర్మస్యాస్య పరంతప. సో ఈ అశ్రద్ధ ఉన్న వాళ్ళు కానీ ఈ ధర్మం పట్ల విశ్వాసం లేని వాళ్ళు కానీ, పరంతప అంటే శత్రువులను జయించేవాడా అర్జున అంటూ అర్జునుడిని సంబోధిస్తూ అంటున్నారు. సో ఇక్కడ అశ్రద్ధ ఉన్న వాళ్ళు, విశ్వాసం లేని వాళ్ళు. సో ఫెయిత్ అనేది చాలా ముఖ్యం. సో అది లేనప్పుడు, విశ్వాసం లేనప్పుడు మనం ఏ పని కూడా అసలు భగవంతుడి పట్ల అసలు ఏ పని పట్లైనా మనం శ్రద్ధ విశ్వాసాలు లేనిది ఏ పని సక్సెస్ఫుల్గా చేయలేం. అలాంటిది భగవంతుణ్ణి మరి మనం తెలుసుకోవాలనుకున్నప్పుడు ఇంకెంత శ్రద్ధ విశ్వాసాలు ఉండాలి. మరి మన పని మీద, మన ప్రయత్నం మీద, ఆ భగవంతుడి మీద విశ్వాసం లేకుండా గనక మనం ఉన్నట్లయితే ఇంకా మనకిది సాధ్యపడదు. శ్రద్ధ కూడా మరి చెయ్యాలి అనేటటువంటి ఆ శ్రద్ధ కూడా ఉండాలి. సో అది ఇక్కడ అటెండెన్స్ మాతాజీ వస్తారు. హరే కృష్ణ, అందరూ అటెండెన్స్ అడుగుతున్నారు. హరే కృష్ణ కళ్యాణి మాతాజీ అటెండెన్స్ పోస్ట్ చేస్తారు. మాతాజీ ఇంకా ఉన్నట్లేరు, వచ్చి పోస్ట్ చేస్తారు. సో అశ్రద్ధ దాన పురుష ధర్మస్యాస్య పరంతప. సో అశ్రద్ధ ఉన్న వాళ్ళు, విశ్వాసం లేని వాళ్ళు పరంతప శత్రువులను జయించే అర్జున అప్రాప్యమాం నన్ను పొందలేరు, నివర్తంతే తిరిగి వస్తారు. ఎక్కడికి? మృత్యు సంసార వర్త్మని, ఈ మృత్యు సంసారానికి, జనన మరణ చక్రం కాబట్టి దీనిని మృత్యు సంసారం అంటున్నారు. అక్కడికి తిరిగి వస్తారు. కాబట్టి శత్రువులను జయించే అర్జున, ఈ ధర్మంలో విశ్వాసం లేని జనులు నన్ను పొందలేరు, అందుకని వాళ్ళు పదే పదే జనన మరణ చక్రంలో ఈ లోకానికే తిరిగి వస్తూ ఉంటారు అని చెప్తున్నారు. ఓకే. సో మాతాజీ హరే కృష్ణ మాతాజీ, హరే కృష్ణ. కొంచెం ఫోన్ కొంచెం ప్రాబ్లం అయింది. పర్వాలేదు మాతాజీ. అటెండెన్స్ అడిగారు, చేస్తున్నాను. హరే కృష్ణ. సో ఆ రెండు కూడా అవసరం. అసూయ లేకుండా ఉండటం, శ్రద్ధ విశ్వాసాలు కలిగి ఉండటం. అది లేనిదే మరి నన్ను తెలుసుకోలేరు. అప్రాప్య మాం నన్ను పొందలేరు, మళ్ళీ తిరిగి మృత్యు సంసారానికే వస్తారు. కాబట్టి అర్జున, ఈ ధర్మంలో విశ్వాసం లేని వాళ్ళు నన్ను పొందలేరు, అందుకని వాళ్ళు ఈ జనన మరణ చక్రానికే మరి మళ్ళీ మళ్ళీ వస్తూ ఉంటారు. మనం ఇప్పుడు అంటే ఎలా ఉంటుందంటే, మనం స్కూల్లో మరి ఎగ్జామ్ పాస్ కాకపోతే నెక్స్ట్ క్లాస్ పంపేవారు కాదు, వెళ్ళలేం కాబట్టి. అలాగే ఈ మనం మరి ఈ సాధనలో గనక మనం ఉత్తీర్ణులం అవ్వలేకపోతే, పరిపూర్ణత పొందకపోతే మళ్ళీ మళ్ళీ ఈ జనన మరణ చక్రానికే వస్తూ ఉంటాము. ఇలా పుట్టడం, పెరగడం, పోవడం, మళ్ళీ పుట్టడం జరుగుతూ ఉంటుంది అని చెప్తున్నారు. మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం తేష్యవస్థితః. సో మయా తతమిదం సర్వం, నేను ఈ జగత్తులో సమస్తంలోనూ అవ్యక్తంగా నేను అంతటా ఉన్నాను. ఈ సమస్త విశ్వంలో అవ్యక్త స్వరూపంతో నేను అంతటా వ్యాపింపబడి ఉన్నాను.
మత్స్థాని సర్వభూతాని అంటే భూతాలంటే భూతాలు కాదు, జీవరాశులు అని చెప్పుకున్నాము. మత్స్థాని ఈ అన్ని రకాల జీవులు జీవరాశులు కూడా నాలోనే స్థితమై ఉన్నాయి. నచాహం తేష్ అవస్థిత, కానీ నేను వాటిలో స్థితులను కాదు. అంటే ఇక్కడ ఏమంటున్నారంటే ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపం నుంచే వ్యాపింపబడి ఉన్నది. సమస్త ప్రాణులు కూడా నాలోనే ఉన్నాయి స్థితులై, కానీ నేను వాటిల్లో స్థితుడను కాను. అంటే ఈ భౌతిక జగత్తంతా నాలో ఉన్నా నేను ఈ భౌతిక జగత్తు యొక్క ఫీలింగ్స్కి కానీ ప్రలోభాలకు కానీ అతీతుడను అని చెప్తున్నారనమాట. ఇక్కడ ఈ భౌతిక జగత్ ఏమిటో నిన్న చూసాం గోలోక చాట్లో. ఇక్కడ ఎవరిది, ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. కింద కనిపించే మహావిష్ణువు, ఆయన నాభి నుంచి 14 లోకాలు వచ్చాయని నేను చెప్పుకున్నాం ఈ భౌతిక ప్రపంచం అంతా. సో ఆయన పేరు, ఆ విస్తరణ పేరు ఏమిటి? అలాగే ఈ భౌతిక ప్రపంచంలో మళ్ళీ పక్కన శ్వేత దీపంలో, పాల సముద్రంలో శ్వేత దీపంలో ఇంకొక విష్ణు విస్తరణ ఉన్నది. ఆయనే అందరి జీవరాశుల్లోనూ పరమాత్మ రూపంలో ఉన్నారని చెప్పుకున్నాం. సో ఆ విష్ణువు పేరేమిటి, ఈ విష్ణువు పేరేమిటి? గర్భోదక సాయి విష్ణు. వెరీ గుడ్, కరెక్ట్. ఈ గర్భోదక సముద్రంలో ఉన్న విష్ణుమూర్తి విస్తరణ నుంచి ఈ 14 లోకాలు ఆయన నాభి నుంచి వచ్చాయి. అందులో పైన ఉన్నది సత్యలోకం, తర్వాత పైలోకాలు, మధ్యలోకం, కింది లోకాలని 3గా మనం బ్రీఫ్గా అంటామని చెప్పుకున్నాము. సో అసలైతే 14 ఉన్నాయి. ఈ 14తో పాటు శ్వేతదీపం, పాల సముద్రం, శ్వేతదీపం, అందులో కూడా ఇంకొక విస్తరణ క్షీరోదక సాయి విష్ణు. ఎక్సలెంట్, వెరీ గుడ్. హరే కృష్ణ ప్రభుజీ, కేఎస్ఎన్ రావు ప్రభుజీ, వెరీ గుడ్. వీళ్ళు ఈ 2 విస్తరణలు. ఈ గర్భోదక సాయి విష్ణు కంటే కూడా ఇంకా పైన, అంటే ఈ మొత్తం భౌతిక ప్రపంచానికి పైన ఉన్నది మెయిన్ ఇంకొక ఫస్ట్ విష్ణువు యొక్క అవతరణ. ఆయన నుంచి మరి ఈ మహత్తత్వము, ఆ మహత్తత్వం నుంచి ఇవన్నీ వచ్చాయని చెప్పుకున్నాం. అది ఆ విష్ణువు పేరు ఎవరైనా చెప్పగలరా? ఆ విస్తరణ పేరు. అటెండెన్స్ పోస్ట్ చేశారు మాతాజీ, మీరు అది పోస్ట్ అందరు ఫిల్అప్ చేసుకోవచ్చు, క్లిక్ చేసి ఉంచుకోండి. సో అది కూడా తెలిస్తే ఎవరైనా ఫస్ట్ది, అంటే ఈ మొత్తం భౌతిక ప్రపంచం కూడా మహత్తత్వం అనే రింగ్స్, పంచభూతాలు వాటి మధ్యలో ఉన్నది. వాటికి పైన ఇంకొక మొట్టమొదటి మహావిష్ణువు, వెరీ గుడ్, విస్తరణ కారణోదక సాయి విష్ణు. ఆయన కారణ సముద్రంలో ఉన్నారు. ఆ కారణ సముద్రం నుంచి మహత్తత్వం, పంచభూతాలు వచ్చి గర్భోదక సముద్రము, ఇవన్నీ దీని నుంచి మళ్ళీ 14 వచ్చాయన్నమాట. వెరీ గుడ్, కేఎస్ఎన్ రావు ప్రభుజీ, వెరీ గుడ్ ప్రభుజీ, ఎక్సలెంట్, ధన్యవాదాలు. హరే కృష్ణ. సో ఈ సమస్త విశ్వం నాలో నేను అవ్యక్తంగా వ్యాపించున్నాను. అన్ని ప్రాణులు నాలోనే స్థితమై ఉన్నా నేను వాటిల్లో స్థితుడను కాను అన్న మాటకు అర్థం అదే అని చూసాము. సో దాని గురించి ఇంకా ఇక్కడ ఏం చెప్తున్నారంటే, అయినా కూడా సృష్టించబడిన ప్రాణులన్నీ నాలో స్థిరంగా ఉండవు. నా దివ్య శక్తి యొక్క అద్భుతాన్ని చూడు, తిలకించు. నేను సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడిని అయినప్పటికీ కూడా, అంటే సృష్టించటం, పోషించటం అన్నీ కూడా భగవంతుడి చేస్తున్నా నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితం కాను. అది నేను ఇక్కడున్న ఎవరితో కానీ ఈ భౌతిక ప్రకృతి, దీంట్లో ఏముంది, ప్రకృతిలో సత్వరజస్తమో గుణాలనే మాయ ఉన్నది ఈ ప్రకృతి అంతా. కాబట్టి ఆ మాయతో కానీ నేను ప్రభావితం కాను. నాకు ఆ గుణాలేమీ లేవు. నిర్గుణుడు భగవంతుడు, అంటే ఈ గుణాలన్నిటికీ అతీతం, అంత ప్యూరిటీ అన్నమాట ఆ భగవతత్వం. అందుకే ఆ భగవతత్వాన్ని ఎక్స్పీరియన్స్తో ఆ ప్యూరిటీని తెచ్చుకోగలిగిన వాడే అర్హుడు భగవంతుడి ధామానికి అని చెప్పేది. ఆ సచ్చిత్తానంద, ఆ శుద్ధతత్వం. కాబట్టి భగవంతుడికి ఏ కల్మషము లేదు. ఈ సత్వరజస్తమో గుణాలతో వచ్చే ఏది కూడా లేదు. సత్వగుణంలో కల్మషమే ఉంది, మంచిదే కదా ఆ గుణం అనుకోవచ్చు. సత్వగుణంలో కూడా మంచి పనులు చేస్తున్నా అన్నీ నేనే చేస్తున్నాను అనేటటువంటి అహంకారం ఇంకా ఉన్నది. అది నా బాధ్యత అనుకుంటూ ఆటోమేటిక్గా చెయ్యాలి అని చెయ్యడం అనేది లేకుండా ఎక్కడో ఇంకా ఆ ఫీలింగ్ ఉన్నప్పుడు అది ఇంకా శుద్ధ సత్వం కింద రాదు.
సో అవన్నీ కూడా దాటుకునే స్టేజ్ వచ్చినప్పుడే అది శుద్ధ సత్వం కింద మారుతుంది. సో అది భగవతత్వం. సో ఇక్కడ కాబట్టి నేను వాటితో ప్రభావితం కాను అలా ప్రభావితులు కాకుండా ఉండగలగటం వల్లే భగవంతుడు మరి నిష్కల్మషుడు. ఇంకా ఏమంటున్నారు, సర్వత్రా వీచే గాలి ఎంత బలమైన గాలి అయినా కూడా ఎల్లప్పుడూ మరి ఆకాశంలోనే స్థితమై ఉండాలి. అలాగే ఎలాంటి ప్రాణులైనా ఎంతటి గొప్పవాళ్ళు అది ఇదని ఏదనుకున్నా సరే అందరూ కూడా నాలోనే స్థితమై ఉంటారు. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. సో నా అధ్యక్షతలో ప్రకృతి చర అచరం, కదిలేవి కదలనివి అన్నిటినీ కూడా సృష్టిస్తోంది అని చెప్తున్నారు. సో ఇక్కడ ప్రకృతి మాతను కూడా చూపిస్తున్నారు. హేతునానేన కౌంతేయ జగద్వి పరివర్తతే, దాని యొక్క పరిపాలనలో మరి ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది, నాశనం చేయబడుతుంది. సో నా శక్తులలో ఒకటైన ఈ భౌతిక ప్రకృతి నా దర్శకత్వంలో నా అధ్యక్షతలో పనిచేస్తూ, అంటే భగవంతుడి డైరెక్షన్లో పనిచేస్తూ అన్ని కదిలే కదలని జీవులన్నిటినీ ఉత్పత్తి చేస్తుంది. దాని పాలనలో మళ్ళీ ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది, మళ్ళీ నాశనం చేయబడుతుంది అని చెప్తున్నారు. అవజానంతి మాం మూఢ మానుషీం తనుమాశ్రితం పరం భావం అజానంతో మమ భూత మహేశ్వరం. నేను మనుష్య రూపంలో ఉన్నప్పుడు మూఢులు అవజానంతి మాం, నన్ను తెలుసుకోలేకుండా ఉన్నారు. ఎవరు? మూఢులు. మానుషీం తనుమాశ్రితం, నేను ఈ శరీరంతో వచ్చినప్పుడు మూఢులైన వాళ్ళు నన్ను అర్థం చేసుకోలేకుండా ఉన్నారు. పరంభావం అజానంతో, ఈ దివ్య భావాన్ని తెలుసుకోలేక మమ భూతం మహేశ్వరం, నేను అన్ని జీవరాశులకు ప్రభువును అన్నది వాళ్ళు తెలుసుకోలేకుండా ఉన్నారు. కాబట్టి నేను మనుష్య రూపంలో వచ్చినప్పుడు, అవతరించినప్పుడు మూఢులు నన్ను తెలుసుకోలేకపోతున్నారు. అన్ని జీవరాశులకు కూడా ప్రభువునైన నా యొక్క దివ్యత్వం వాళ్లకు తెలియడం లేదు అని చెప్తున్నారు. ఇక్కడ మరి దుర్యోధనుడు వీళ్ళని చూస్తున్నాం, శ్రీకృష్ణుడు మరి అక్కడ ఉన్నా కూడా పాండవులు దైవం అని గుర్తించారు, కానీ కౌరవులు గుర్తించలేకపోయారు. అదొక ఉదాహరణగా చూపిస్తున్నారు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రితాః భజంత్యానన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. సో మహాత్ములు నన్ను తెలుసుకుంటారు. ఇక్కడ మూఢులు మరి నన్ను పరిహసిస్తారు, నన్ను అర్థం చేసుకోలేక నా దివ్యత్వాన్ని. మహాత్ములు నన్ను సమస్త ఈ దైవీం ప్రకృతిం ఆశ్రితాః, నా యొక్క దివ్యశక్తిని ఆశ్రయించిన ఈ మహాత్ములు నన్ను సమస్త సృష్టికి నేను ఆది అన్నది వాళ్ళు భూతాదిం అవ్యయం జ్ఞాత్వా భూతాదిం అవ్యయం. సో నేను అన్ని జీవరాశులకు కూడా ఆది బీజాన్ని అన్నిటినీ కూడా సృష్టించిన వాడిని, ఆది మూలాన్ని అని తెలుసుకుని, అవ్యయుడనని నాశనం లేని వాడినని తెలుసుకుని, భజంత్య అనన్య మనసు, నన్ను ఎప్పుడు భజిస్తూ అంటే పూజిస్తూ ఉంటారు అనన్య చిత్తంతో. ఇక అది తదేకంగా వేరే మార్గంలోకి వెళ్లకుండా ఈ రకంగా నా భక్తిలో నెలకొని ఉంటారు. సో నా దివ్య శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి కూడా నేను ఆది మూలాన్ని తెలుసుకుంటారు. అనన్య చిత్తంతో వేరే మార్గంలోకి, ఇదే మార్గంలో ఉంటూ వేరే మార్గంలోకి వైదొలగకుండా కేవలం నా మీదే మనస్సును లగ్నం చేసి వాళ్ళు నా భక్తిలో నిమగ్నం అవుతారు అని చెప్తున్నారు. ఇక్కడ అర్జునుడికి ఈ భక్తి అన్నదానికి ఇక్కడ యశోద మరి శ్రీకృష్ణుడు బలరాముల్ని చూస్తుంది. సో మహాత్ములు వాళ్ళు ఎలా ఉంటారు అన్నది ఇక్కడ మనకి చూపిస్తున్నారనమాట. అంటే వాళ్ళు భగవంతుడి యొక్క దివ్యత్వాన్ని అర్థం చేసుకుని, ఆయన అందరికీ కూడా ఆది అన్నది ముందు తెలుసుకుని,
ఆ తర్వాత ఆదిదేవుడు ప్రతిదానికి భగవంతుడే బీజం అని, అవ్యయుడు నాశనం లేనివాడు అని అర్థం చేసుకుని అనన్య భక్తితో భగవంతుణ్ణి ఎప్పుడు మనసులో లగ్నం చేసిన వాళ్ళు మహాత్ములు. మరి ఆయన యొక్క శక్తిని తెలిసి ఈ రకంగా ఆ భక్తిలో నెలకొని ఉంటారు. ఇంకా ఏం చెప్తున్నారు ఈ మహాత్ముల గురించి? సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రతాః నమస్యంతశ్చ మాం నిత్యా నమస్ నమస్ నమస్యంతశ్చ మాం భక్త్యా నిత్యాయుక్తా ఉపాసతే. సో సతతం కీర్తయంతో మాం, ఎల్లప్పుడూ నన్ను కీర్తిస్తూ ఉంటారు. అంటే భగవంతుడిని, ఆయన మహిమలను కీర్తనలు కీర్తిస్తూ ఉంటారు. యతంతశ్చ దృఢవ్రత, దీనిలోనే వాళ్ళు దృఢంగా ఈ మార్గంలో నెలకొని నమస్యంతశ్చ మాం భక్త్యా, భక్తితో నమస్కరిస్తూ అంటే ప్రార్థిస్తూ నిత్యాయుక్త ఉపాసతే, నిత్యము ఈ ఉపాసనలో యుక్తులై ఉంటారు, నెలకొని ఉంటారు. సో ఈ మహాత్ములు ఎప్పుడు కూడా నా దివ్యలీలను కీర్తిస్తూ, కీర్తనల ద్వారా నా దివ్యలీలను గానం చేస్తూ దృఢ సంకల్పంతో, దృఢవ్రత అన్నారు కదా, ఆ దృఢవ్రతులు అంటే దృఢ సంకల్పంతో పనిచేస్తూ ఈ సాధనలో వినయంతో నా ముందు ప్రణమిల్లుతూ నమస్యంతశ్చ మాం భక్త్యా, భక్తితో నిత్యాయుక్త ఉపాసతే, ఈ రకంగా నిత్యము వాళ్ళు భక్తితో నన్ను ఉపాసన చేస్తూ ఉంటారంటే ఆరాధిస్తూ ఉంటారు. ఇక్కడ ప్రభుపాదని ఆయన శిష్యుల్ని ఒక ఎగ్జాంపుల్గా ఈ భక్తులకు మహాత్ములకు చూపిస్తున్నారు. మరి వాళ్ళు నిత్యము ఇలా భగవంతుడి దిలీలని గానం చేస్తూ ఆ సాధనలో ఉంటూ నమస్కరిస్తూ భక్తి మార్గంలో ఉన్నారు. సో ఈ మహాత్ముల కార్యకలాపాలు ఏమిటో మళ్ళీ చూద్దాం. కీర్తనలు, ఎల్లప్పుడూ భగవంతుణ్ణి గురించిన కీర్తనలు జపాలులో ఉండడం. దృఢవ్రతులు, ఈ దృఢమైనటువంటి విశ్వాసంతో ఈ మార్గంలో ఉండటం. నమస్యంత, ప్రణామాలు అర్పిస్తూ ఉండటం. నిత్యాయుక్త, ఎల్లప్పుడూ ఈ సాధనలో లీనమై ఉండటం. ఇంకా ఇతర రకాల ఆరాధకులు ఉన్నారు. అంటే అర్జున, నేను సూర్యుడి రూపంలో వేడిని ప్రసరిస్తాను, నేనే వర్షాన్ని ఆపుతాను, కురిపిస్తాను, నేనే అమరత్వాన్ని, నేనే మృత్యు రూపంలో వచ్చేది కూడా నేనే, నేనే శాశ్వతమైన ఆత్మను, తాత్కాలిక పదార్థాన్ని కూడా నేనే. తాత్కాలిక పదార్థం అంటే మన భౌతిక దేహం, ఎప్పుడు ఉండేది కాదు, పాంచభౌతికం, పంచభూతాలతో తయారైంది, ఇది టెంపరీ. కానీ శాశ్వతంగా ఉన్నది మనలో ఆత్మ. సో మనలో టెంపరీ ఉన్నది, శాశ్వతమైనది ఉన్నది. శాశ్వతమైనదేమో ఆత్మ అయితే, టెంపరీది మన బాడీ. సో రెండు నేనే అంటున్నారు. శాశ్వతమైన ఆత్మ నేనే, తాత్కాలిక పదార్థం పంచభూతాలు కూడా భగవంతుడి సృష్టి, అది నేనే. ఇంతకు ముందు కొన్ని చాప్టర్స్ లో కూడా మనం చూసాం, సూర్యుడిలో వేడినని, తర్వాత మరి నీటిలో రుచినని, తర్వాత ఆకాశంలో శబ్దాన్నని మనం చూసాము. అలాగే ఈ చాప్టర్లో కూడా కొన్ని విషయాలు చెప్తున్నారు. నేను సూర్యుడి రూపంలో వేడిని ప్రసరిస్తాను, వర్షాన్ని ఆపేది కురిపించేది నేనే, అమరత్వాన్ని మృత్యు రూపంలో వచ్చేది నేనే, నేనే శాశ్వతమైన ఆత్మను, తాత్కాలిక పదార్థాన్ని. అంటే సమస్తంలో భగవంతుడు వ్యాపించి ఉన్నారు అన్న విషయం మనకి జీర్ణం అవడానికి ఇన్ని రకాలుగా ఇన్ని ఎగ్జాంపుల్స్ ఇచ్చి చెప్తున్నారనమాట. వేదాలలో చెప్పబడిన సకామ కర్మల పట్ల మొగ్గు చూపే వాళ్ళు నన్ను యజ్ఞయాగాదులతో పూజిస్తారు. అంటే ఈ వేదాలు చెప్పిన కొన్ని యజ్ఞాలు అవి చేసినప్పుడు, అలా భగవంతుని పూజించినప్పుడు దాని ద్వారా మనకు పుణ్యం వస్తుందని చెప్తూ ఉంటారు కదా. యజ్ఞశేషం అయిపోయిన తర్వాత ఆ సోమరస పానం చేయడం ద్వారా పాపాలన్నీ పోయి పవిత్రులై వీళ్ళు స్వర్గానికి వెళ్ళడానికి ఆశిస్తారు. సో ఆ యజ్ఞం చేసినప్పుడు ఆ యజ్ఞశేషం అంటే యజ్ఞాల్లో మిగిలిందంటే ఆ ప్రసాదం తీసుకుంటే, ఆ ప్రసాదం సోమరసం అంటే అది సోమ అంటే అసలు చంద్రుడు, సోమరసం అంటే మనం చెప్పుకున్నాం చంద్రుడు చంద్రకాంతిలో పెడితే కొన్ని ఔషధాలు అవి కూడా కొన్ని రసాయనాలు మరి మన ఆయుర్వేదలో కూడా ఆ చంద్రకాంతిలో పెట్టి కొన్ని మందులు తయారు చేస్తూ ఉంటారు. అవి చాలా ఆయుర్వేదంలో చాలా బాగా పనిచేసేవి అనమాట. సో ఆ చంద్రకాంతికి ఆ పవర్ ఉందని, అందుకని ఈ యజ్ఞశేషాన్ని సోమరసం అంటే ఆ సోమరసం తీసుకుంటే పాపాలన్నీ పోతాయి
అని వేదాల్లో చెప్తూ ఉంటారు. ఆ సోమరసం అంటే యజ్ఞశేషం, ఆ ప్రసాదం అని చెప్పి. అందుకని ఆ యజ్ఞాలు చేసి యజ్ఞాల్లో ఆ ప్రసాదాన్ని తీసుకుంటే పాపాలన్నీ పోయి పవిత్రులై వీళ్ళు స్వర్గానికి వెళ్ళొచ్చు అని ఇలా వేదాల్లో చెప్పిన విధంగా చేస్తూ ఉంటారు. ఈ యజ్ఞాలు అవన్నీ కూడాను వారి పుణ్యకర్మల ఫలితంగా వాళ్ళు స్వర్గాధిపతి అయిన ఇంద్రలోకానికి స్వర్గలోకానికి వెళ్తారు. అక్కడ దేవతలు విలాసాలు మరి ఇంద్రలోకంలో స్వర్గలోకంలో అన్ని భోగాలు ఉంటాయి. ఆ భోగాలన్నీ కూడా వీళ్ళు స్వర్గానికి వెళ్ళి అనుభవిస్తారు. అయితే ఏమవుతుందంటే ఆ స్వర్గలోకపు భోగాలన్నీ అనుభవించడంతో వాళ్ళ పుణ్యఫలం అంతా కరిగిపోతుంది. అదంతా కరిగిపోయిన తర్వాత మళ్ళీ తిరిగి భూలోకానికి వస్తారు. అది సో స్వర్గలోకంలోకి వెళ్తే అక్కడే పర్మనెంట్ గా ఉంటామని లేదు. మనకి ఎంత పుణ్యం ఉందో ఆ పుణ్యం కరిగే వరకు, అంటే బ్యాంక్ బ్యాలెన్స్ లాంటిది అనమాట మన పుణ్యం కానీ ఏదైనా, ఆ పుణ్యం అంతా కరిగే వరకు ఉంటాము. కరిగిపోయిన తర్వాత మళ్ళీ భూలోకానికి వస్తాం. ఈ రకంగా ఈ స్వర్గప్రాప్తి కోసం ఈ వైదిక కర్మలు యజ్ఞాలు చేసేవాళ్ళు మళ్ళీ మళ్ళీ భూలోకానికి వచ్చి వెళ్తూ ఉంటారు. పుణ్యం వచ్చినప్పుడు వెళ్తారు స్వర్గానికి, అయ్యే వరకు దాన్ని మొత్తం ఖర్చు చేసుకునే వరకు అక్కడ ఉంటారు. అంతా ఖర్చు అయిపోయిన తర్వాత మళ్ళీ భూలోకానికి వస్తారు అని చెప్తున్నారు భగవంతుడే ఇక్కడ స్వయంగా. ఇక్కడ దానికి ఒక ఉదాహరణగా ఒక జైంట్ వీల్ చూపిస్తున్నారు. ఈ జైంట్ వీల్లో మనం ఎక్కామంటే పైకి వెళ్ళినప్పుడు అక్కడి నుంచి అంతా అతి సుందరంగా మనోహరంగా కనిపిస్తూ ఉంటుంది. మొత్తం ఎక్కడెక్కడో సుదూర తీరాలు కూడా చూస్తాం. కానీ మళ్ళీ అక్కడ ఉండం కదా పర్మనెంట్ గా, కొంచెం సేపు ఉన్నాక మళ్ళీ మన కిందకి తీసుకొచ్చేస్తాం. అలాగే ఈ ఈ వైదిక కర్మలు అనుసరించి పుణ్యం సంపాదించుకుని స్వర్గానికి వెళ్ళినప్పుడు ఆ స్వర్గంలో మన పుణ్యం కరిగే వరకు ఉండి మళ్ళీ తిరిగి భూలోకంలోకి రావాలన్న దానికి అదొక ఎగ్జాంపుల్ చూపిస్తున్నారు అనమాట. అయితే అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. అనన్య చింతనతో ఎవరైతే నన్ను మాం ఏ జనా పర్యుపాసతే, ఏ జనులైతే నన్ను ఆరాధిస్తారో అనన్య చింతనతో, అంటే వేరే మార్గంలోకి వెళ్లకుండా ఎప్పుడు నన్ను మనసులో ఎవరైతే ఉంచుకుంటారో ఆ రకంగా ఆరాధిస్తూ, తేషాం వాళ్ళని నిత్యాభియుక్తానాం, అంటే వాళ్లకు నిత్యము ఇలాంటి సాధనలో యుక్తులై ఉన్న వాళ్లకు యోగక్షేమం, వాళ్ళ యోగక్షేమాలు వహామి, నేనే వహిస్తాను. అహం వహామి, నేనే వహిస్తాను. సో ఎవరైతే అనన్య చిత్తంతో నన్ను ఎప్పుడు ఆరాధిస్తూ ఉంటారో వాళ్లను నిత్యము ఈ యోగంలో యుక్తులై ఉన్న వాళ్లకు వాళ్ళ యోగక్షేమాలను నేనే వహిస్తాను అని చెప్పి అంటున్నారు. యోగం అంటే లేనిది ఇవ్వటం, ఇక్కడ క్షేమం అంటే ఉన్నదాన్ని రక్షించడం. సో ఎప్పుడు నన్ను అనన్య చిత్తంతో నన్ను మనసులో నెలకొల్పుకుని ఈ స్థితిలో యుక్తులై ఉన్న వాళ్ళు వాళ్ళ యోగక్షేమాలు వాళ్ళకి లేనిదేంటో సమకూర్చి ఉన్నదాన్ని సంరక్షిస్తాను నేను అంటున్నారు. సో దానికి ఉదాహరణగా ప్రహ్లాద్ మహారాజు, మరి ఆయన నిత్యము నారాయణ మంత్రం ఆయన నోటి మీద ఉంటూ ఉండేది. సో ఆయన మరి తండ్రి ఎన్ని కష్టాలు పెట్టినా, చంపాలని చూసినా, మరి ఏనుగులతో తొక్కించాలని, సింహాలతో తినిపించాలని, తర్వాత మరి లోయలోకి నీటిలోకి సముద్రంలో కాళ్ళు చేతులు కట్టి పడవేయించడం, అగ్నిలోకి పంపించడం, ఇటువంటివన్నీ కూడా మరి భగవంతుడు ప్రతిసారి ఆయన ఏ భయం లేకుండా ఎప్పుడు ఏది చేసినా ఏ స్థితిలో కూడా భగవన్ నామాన్ని మానలేదు. సో భగవంతుడు ఎప్పుడు కూడా ఆయన్ని రక్షించడం మనకు తెలిసిన స్టోరీయే. అదొక ఎగ్జాంపుల్. ఇంకా పైన కుచేలుడిది కూడా మనం చూసాం, బాల్య స్నేహితుడు. అయితే చిన్నప్పుడు ఒకసారి కుచేలుడిని ఒక ప్రశ్న అడిగితే గురువు గారు ఆయనకు సమాధానం తెలియకపోతే భగవంతుడు కూడా పాపం మరి స్నేహితుడు అతనికి తెలియకుండా నేను గనక చెప్తే ఫీల్ అవుతాడేమోనని భగవంతుడు కూడా చెప్పకపోవటం, గురువు గారు ఇద్దరికి చిన్న పనిష్మెంట్ గా అడవిలోకి వెళ్ళి కట్టెలు కొట్టుకురండి అని చెప్తే గురువు గారి భార్య కొన్ని శనగలు లాంటివి ఇస్తుంది కుచేలుడికి. ఇచ్చి మీరిద్దరు అక్కడికి వెళ్ళినప్పుడు తినండి అని చెప్పి ఇస్తుంది. ఇద్దరు అక్కడికి వెళ్ళిన తర్వాత అక్కడ గాలి వాన అంతా వచ్చి కొంచెం చీకటి పడిపోతే ఒక చెట్టు పైకి ఎక్కి కూర్చుంటారు ఆ గాలి వాన వచ్చేసరికి. అయితే కుచేలుడు ఆకలితో తన దగ్గర ఉన్నవన్నీ కూడా తినేస్తుంది జరుగుతుంది, భగవంతుడికి ఏమి పెట్టకుండా.
ఆ తర్వాత మరి పెద్ద అయిన తర్వాత కుచేలుడి గర్భదారిద్ర్యానికి గురి కావడం, ఆ భార్య యొక్క ప్రోద్బలంతో భగవంతుడి దగ్గరికి సహాయం కోసం వెళ్ళడం, భగవంతుడి దగ్గరికి వచ్చిన తర్వాత భగవంతుడి మీద ప్రేమ అయితే పాపం చాలా ఉన్నది. ఆ భక్తి భావంతో అతను చూస్తాను భగవంతుడిని, మళ్ళీ శ్రీకృష్ణుడి దర్శనం అవుతుందని ఆ దర్శనం కోసమే వచ్చాడు కానీ ఆయన సహాయం నోరు తెచ్చి అడగను లేదు. భగవంతుడు ఆయన చెప్పను లేదు. భగవంతుడికి అన్నీ తెలుసు కాబట్టి ఆయనే గ్రహించి ఇతనికి అన్ని మర్యాదలు చేసి భోజనం అది పెట్టించి ఆ తర్వాత ఆయన ఇంటికి వెళ్ళేసరికి అక్కడ సర్వ సంపదలు తన ఇంట్లో ఉండటాన్ని ఆయన చూశారు. సో వాళ్ళకి లేనిది సమకూర్చి ఉన్నదాన్ని రక్షిస్తాను అన్నదానికి ఈ రెండు ఉదంతాలు మనకి ఎగ్జాంపుల్స్ గా చూపిస్తున్నారు. యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్య యాంతి మధ్యాజినోపి మాం. సో దేవతలను పూజించే వాళ్ళు దేవలోకాల్లో జన్మిస్తారు, పితృదేవతలను ఆరాధించే వాళ్ళు పితృలోకాలకు వెళ్తారు, భూత ప్రేతాలను ఆరాధించే వాళ్ళు అలాంటి చోట్లే పుడతారు, నా భక్తులు నన్నే చేరుకుంటారు. సో ఎవరిని ఆరాధిస్తే వాళ్ళ లోకానికి వెళ్తారు అని చెప్పి చెప్తున్నారు ఇక్కడ. సో యద్భావం తద్భవతి, ఏది ఆలోచిస్తే అదే పొందుతారు అన్నది మనం చూసాం. సో దాన్ని కూడా ఇక్కడ అన్వయించుకోవచ్చు ఆ మాటని. సో ఎవరిని పూజిస్తే అక్కడికే వెళ్తారు. మనం చెడు భావాలను తెలిస్తే అదే అలవర్చుకుంటాం, మంచి భావాలతో ఉంటే మంచి అలవర్చుకుంటాం. మనం ఎవరిని ఎక్కువగా తలిచి పూజిస్తామో అదే ప్రాప్తి వస్తుంది. కాబట్టి నా భక్తులు నన్ను చేరుకుంటారు. సో భగవంతుడికి భక్తితో మరి అర్పించిన వాళ్ళు భక్తులు కొందరిని ఇక్కడ కుచేలుణ్ణి, శబరి, మరి అలాగే గజేంద్ర మోక్షంలో చూపిస్తున్నారు. ఈ భక్తి అనేది ఎంతో సరళమైనది. భక్తితో అర్పించడం అంటే ఏమిటి అన్నది ఇక్కడ చెప్తున్నారు. ఏదైనా భక్తితో అర్పించడం ముఖ్యం. అది ఎంత పెద్దది అని కాదు, ఏదైనా సరే. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపకృతం అశ్నామి ప్రయతాత్మనః. పత్రం ఆకు, పుష్పం పువ్వు, ఫలం పండు, తోయం నీరు. సో ఆకైనా పువ్వైనా పండైనా ఆఖరికి నీరైనా సరే, యోమే ఎవరైతే నాకు భక్తితో ప్రయచ్చతి సమర్పిస్తారో తదహం భక్త్యుపకృతం, అది నేను భక్తితో ఇచ్చిన దాన్ని నేను స్వీకరిస్తాను. అశ్నామి ప్రయతాత్మనః, నేను సంతోషంగా స్వీకరిస్తాను అని చెప్పి చెప్తున్నారు. నాకు నా స్వచ్ఛమైన మనస్సు గల నా భక్తుడు ప్రేమతో భక్తితో మరి ఆకైనా పువ్వైనా పండైనా ఆఖరికి జలమైనా సరే సమర్పిస్తే నేను దాన్ని సంతోషంగా స్వీకరిస్తాను. సో ఉండాల్సింది ఏమిటి అంటే భక్తి. ఏది ఇస్తున్నారన్నది కాదు, ఆ సమర్పించేటప్పుడు ఆ భక్తి భావంతో మనం సమర్పించడం ముఖ్యం భగవంతుడికి. భగవంతుడికి కావలసినది ఆ ప్రేమ, ఆ స్వచ్ఛత అని చెప్తున్నారు. ఇక్కడ ఉదాహరణగా ఈ భాగవతంలో స్టోరీ అనమాట. ఈవిడ రోజు పళ్ళు అమ్మడానికి రావడం, ఆ రోజుల్లో బియ్యం వేసి పళ్ళు ఏదైనా అవి ఇవి తీసుకోవడం అట్లాంటివి ఉండేవి కాబట్టి బియ్యం వేసేవారు. ఒకరోజు ఆవిడ వచ్చేసరికి ఇంట్లో వాళ్ళందరూ పనిలో ఉండి చూడకపోతే చిన్ని కృష్ణుడు మరి తన దోసితో బియ్యం తీసుకుని వెళ్తే ఆ చిన్ని చేతుల నుంచి అన్ని జారిపోయి ఆవిడ దగ్గరికి వచ్చేసరికి అందులో ఒకటో గింజ మిగిలాయి, ఏమీ లేవు. అయినా ఆవిడ ఎంతో ప్రేమతో ఆ బియ్యం కోసం కాకుండా తన యొక్క మిగిలిన పళ్ళన్ని భగవంతుడి చేతిలో ప్రేమతో పెట్టడం చూస్తున్నాము. ఆ తర్వాత ఆవిడ చూసుకుంటే ఆవిడ బుట్టలో ఇవన్నీ కూడా ఉన్నాయి. ఈ రత్నాలు, వజ్ర వైడూర్యాలు అన్ని భాగవతంలో ఒక స్టోరీ ఉంది, అది చూపిస్తున్నారు దీనికి ఎగ్జాంపుల్ గా. స్వచ్ఛమైన మనసుతో నువ్వు కాయైనా పండైనా పువ్వైనా ఆకైనా నీరైనా ఏది ఇచ్చినా నాకు ఆ ప్రేమతో ఇస్తే నేను దాన్ని సంతోషంగా స్వీకరిస్తాను. సో ఏమిటి అంటే ఆకు, పువ్వు, పండు, నీరు అని చూపిస్తున్నారు. సరే తులసి భగవంతుడికి అతి ప్రియమైనది కాబట్టి ఇక్కడ తులసి ఆకును చూపిస్తున్నారు. యత్కరోషి యదశ్నాసి, ఇంపార్టెంట్ శ్లోక. యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. యత్కరోషి యదశ్నాసి, నువ్వు ఏ పని చేసినా, యదశ్నాసి మరి ఏది తిన్నా, యజ్జుహోషి
యజ్ఞంలో నువ్వు దదాసి యజ్ఞంలో నువ్వు అగ్నిలో ఏది సమర్పించినా అంటే యజ్ఞంలో దదాసి ఏ దానం చేసినా అది తపస్యసి ఏ తపస్సు చేసినా కౌంటేయ అంటే నువ్వు ఏది ఏ యజ్ఞం చేసినా దానం చేసినా తపస్సు చేసినా ఏది తిన్నా ఆఖరికి నువ్వు యత్కరోషి ఏ పని చేసినా అది తత్కురుష్వ అది చెయ్యి ఎలా మదర్పణం నాకు అర్పించి చెయ్యి. ఇది ప్రాక్టికల్గా మనం గుర్తుంచుకోవాల్సిన విషయం ఈ సాధనకి. అందుకని ఇది ఇంపార్టెంట్. ఏ పని చేసినా నువ్వు ఏ యజ్ఞం చేసినా ఏది దానం చేసినా ఏ తపస్సులు చేసినా నువ్వు ఏది తిన్నా నువ్వు ఏ పని చేసినా ఆఖరికి ఏ పని చేసినా నువ్వు దానిని నాకు సమర్పించి చెయ్యి, ఆ విధంగా చెయ్యి అంటున్నారు. ఎందుకు ఆయనకి సమర్పించి చెయ్యాలి అనే ప్రశ్న వస్తే నెక్స్ట్ దాంట్లో ఆన్సర్ చెప్తున్నారు. శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనై సన్యాసయోగయుక్తాత్మా విముక్తో మాముపైష్యసి. ఈ శుభాశుభ రెండు ఫలితాలు కూడా నువ్వు నాకు అర్పితం చేయడం ద్వారా ఈ శుభమైన ఫలితమైన అశుభమైన ఫలితమైన ఆ కర్మబంధాల నుంచి నువ్వు మోక్షాన్ని పొందుతావు. సో శుభమైతే మనం విముక్తులం అవడం ఏంటి, ఆ శుభాన్ని అనుభవించవచ్చు కదా అని మళ్ళీ ఇంకో డౌట్ వస్తే దాని ఆన్సర్ ఏమిటి అంటే శుభం వస్తే అనుభవించితే ఆ పుణ్యఫలాలు వచ్చినా కూడా పర్మనెంట్ మోక్షం కాదు, మళ్ళీ భూలోకంలోనే ఉంటాం ఆ పుణ్యం అయిపోయిన తర్వాత. కాబట్టి శుభమైన అశుభమైన భగవంతుడికి మనం అర్పించినప్పుడు ఆ కర్మఫలాల్ని మోక్ష బంధం నుంచి కర్మబంధాల నుంచి విముక్తులమై మోక్షానికి అర్హులమవుతాం. సన్యాసయోగ యుక్తాత్మ ఇటువంటి సన్యాస యోగంలో నువ్వు యుక్తుడివై ఉంటే అంటే ఈ వైరాగ్యంలో, వైరాగ్యం అంటే ఏమిటి, త్యాగం చేయటం, ఇచ్చివేయడం, గివప్ చేయడం, సమర్పించడం అని ఇక్కడ అనుకోవచ్చు. ఏం సమర్పిస్తున్నాం, మన శుభాశుభ ఏదొచ్చినా మనం ఏది చేసినా దాని నుంచి వచ్చే బంధాలు దాని నుంచి వచ్చే రిజల్ట్స్ అన్ని అర్పిస్తున్నాము అని చెప్తున్నారు. సో ఆ ఇటువంటి వైరాగ్య యోగంలో సన్యాస యోగంలో యుక్తులై ఉంటే విముక్తులై మాం నన్ను ఉపైష్యసి పొందుతారు, చేరుకుంటారు అని చెప్తున్నారు. సో అన్ని పనులు నాకు అర్పించడం ద్వారా నువ్వు శుభ అశుభ ఫలితాలనే బంధాల నుంచి విముక్తి చేయబడతావు. ఈ సన్యాసత్వంతో అంటే ఈ వైరాగ్యంతో నువ్వు మనస్సు, వైరాగ్యం అంటే ఇంక మళ్ళీ మనం ఏదో అందరినీ వదిలేసి వెళ్ళే వైరాగ్యం కూడా కాదు ఇది. నువ్వు నలుగురిలో ఉంటూనే ఈ మానసికంగా నువ్వు ఈ మెంటాలిటీని డెవలప్ చేసుకుని భక్తి భావంతో ఇలా ఉన్నప్పుడు ఏదైనా భగవదర్పణం భగవత్ ప్రీత్యర్థం చేస్తున్నాను ఆయనకు అర్పించి అని నువ్వు ఆ కర్మ బంధాల మీద ఆసక్తి లేకుండా ఆ రకంగా భగవదర్పితం అనుకుని చేస్తే నువ్వు ఆ వైరాగ్యంలో ఆ భక్తితో ఉన్నప్పుడు విముక్తుడవై నన్ను చేరుకుంటావు. సమోహం సర్వభూతేషు నమే ద్వేష్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మైతే తేషు చాప్యహం. సో భగవంతుడికి పక్షపాతం ఉన్నదా, కొంతమందికి అంటే మరి మంచి జరుగుతూ ఉంటుంది, మనం మంచి వాళ్ళమైనా మనకి అన్ని కష్టాలు వస్తున్నాయి, ఇలాంటి డౌట్స్ ఏమైనా వస్తే ఇక్కడ భగవంతుడు అంటున్నారు సమోహం సర్వభూతేషు, నాకు అన్ని జీవరాశుల పట్ల సమభావమే. నమే ద్వేష్యోస్తి, నిన్నెవరిని ద్వేషించను, నా ప్రియ ఎవరు నాకెంతో ప్రియులు అన్నది లేదు, నాకు అందరూ సమానమే, నాకు అందరితోనూ సమబుద్ధితోనే ఉంటారు. అయితే కానీ ఏ భజంతి, ఎవరైతే నన్ను భజిస్తారో పూజిస్తారో మాం భక్తితో నన్ను పూజించే వాళ్ళు నాలోనే మైతే తేషు, నాలోనే ఉంటారు, వాళ్ళల్లో చ అప్యహం, నేను కూడా వాళ్ళల్లో ఉంటాను. సో నాకెవరి పట్ల పక్షపాతం కానీ విరోధ భావం కానీ లేదు, అన్ని ప్రాణుల పట్ల నాకు సమబుద్ధే ఉన్నది. కానీ ఎవరైతే నన్ను ప్రేమతో ఆరాధిస్తారో ఆ భక్తులు నాలోనే ఉంటారు, నేను వారిలో ఉంటాను. అంటే ఇక్కడ ఏమిటంటే ఆ కనెక్షన్ వచ్చిన వాళ్ళు, సో నిజంగా భగవంతుడితో కాంటాక్ట్ కలిగిన వాళ్ళు నాలో ఉంటారంటే మనందరం ఉండమా భగవంతుల్లో అనే ప్రశ్న వస్తే అది కాదు ఇక్కడ చెప్పేది. కనెక్షన్ వచ్చినప్పుడు నేను స్వయంగా వాళ్ళు నన్ను అర్థం చేసుకున్న వాళ్ళు అవుతారు, నా ఫీలింగ్ ఏమిటో వాళ్ళకి నా స్వభావం అర్థం అవుతుంది. ఆ రకంగా
మేము కాంటాక్ట్లో ఉంటాం. స్వభావ సిద్ధితో నా స్వభావాన్ని వాళ్ళు పొందుతారు కాబట్టి ఆ కనెక్షన్తో వాళ్లకు నేను కంప్లీట్గా అర్థం అవుతాను. వాళ్ళు నాలో ఉంటారు, నేను వాళ్ళలో ఉంటానంటే ఒకే ఒక మెంటాలిటీతో ఐక్యం అవడం అనమాట. అది యూనియన్ విత్ గాడ్, సమాధి స్థితి అని. అదేంటి అంటే ఆ భగవత్ తత్వాన్ని కంప్లీట్గా అవగాహన చేసుకుని తెచ్చుకోగలిగినప్పుడు ఆ భగవంతుడి యొక్క తత్వాన్ని పూర్తిగా అర్థం చేసుకుంటే ఆ భగవంతుడిని కంప్లీట్ కాంటాక్ట్లో ఉండి తెలుసుకోగలుగుతాం ఆయన తత్వాన్ని. అది ఇక్కడ ఇలా చెప్తున్నారు. నన్ను ప్రేమతో ఆరాధించే భక్తులు నాలో నివసిస్తారు, నేను వాళ్ళలో నివసిస్తాను. మరి ఇద్దరు కూడా స్వభావరీత్యా ఒక్కటే సచ్చిత్తానంద తత్వంలో ఉన్నవాళ్ళు కాబట్టి అది ఇక్కడ మీనింగ్. సో ఆ కనెక్షన్ వచ్చి లైట్ బల్బ్ వెలిగిన వాళ్ళందరూ కూడా ఆ స్థితిలో భగవంతుడితో ఉంటారు. వాళ్ళు నాలో నివసిస్తారు, నేను వాళ్ళలో నివసిస్తానంటే మా ఇద్దరికి కంప్లీట్ కాంటాక్ట్ ఆ కరెంట్ ఫ్లో ఉన్నది కాబట్టి ఒకటే రిజల్ట్ ఉంటుంది, ఒకటి తత్వం వస్తుంది వాళ్ళకు కూడా. దుఃఖాలు మరియు కష్టాల నుంచి స్వేచ్ఛ. సో అలా వచ్చిన వాళ్ళు, ఆ స్థితిలో ఉన్న వాళ్ళు క్షిప్రం భవతి ధర్మాత్మ శాశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. క్షిప్రం భవతి, త్వరలోనే వాళ్ళు ధర్మాత్ములు అవుతారు. శాశ్వత శాంతిని నిగచ్చతి, పొందుతారు. కౌంతేయ ప్రతిజానీహి, నువ్వు ప్రకటించు. నమే భక్త, నా భక్తులు ఎప్పుడు కూడా ప్రణశ్యతి, నష్టానికి గురికారు, నాశనం కారు అని చెప్తున్నారు. సో ఇలాంటి మహాత్ములు ఎలాంటి మహాత్ములు అంటే మరి నన్ను ఎవరైతే నన్ను భక్తితో ఎప్పుడు నా భక్తిలో నియుక్తులై నన్ను ఆరాధిస్తూ ఉంటారో వాళ్ళు త్వరలోనే ధర్మాత్ములు అవుతారు, శాశ్వత శాంతిని పొందుతారు. కాబట్టి కుంతీపుత్ర, నా భక్తుడెప్పుడు నష్టానికి గురికాడని ధైర్యంగా ప్రకటించు. మాం హి పార్థా వ్యపాశ్రిత్య ఏపి స్యు పాపయోనయః స్త్రియో వైశ్యాస్తథా శూద్రాః తేపి యాంతి పరాం గతిం. సో నన్ను ఈ రకంగా పొందడానికి ఎవ్వరికైనా అర్హత ఉంది. ఈ జన్మ, జాతి, కులము, లింగ భేదాలు ఏమీ లేవు. ఎలాంటి వాళ్ళైనా సంఘంలో వాళ్ళు ఎంతో తక్కువ వాళ్ళని సొసైటీ అనొచ్చు, కానీ నాకు ఆ భేదాలు ఏమీ లేవు. ఎవరైతే నా పట్ల భక్తితో ఉంటారో వాళ్ళు నాలోనే ఉంటారు. వాళ్ళు మరి నాకు ఆ భేదాలు ఏవి కూడా లేవు. లింగ భేదాలు, జన్మ, జాతి, కుల భేదాలు ఏది లేదు. సమాజం వీళ్ళంతా తక్కువ వాళ్ళన్నా నాకు అదేమీ లేదు. నన్ను శరణు పొందిన వాళ్ళంతా కూడా పరమపదాన్ని చేరుకుంటారు అని చెప్తున్నారు. ఇక్కడ ఉదాహరణగా హరిదాస్ ఠాకూర్, ఆయన మరి ఒక ముస్లిం మతస్థుడు అని చెప్పుకున్నాము. మరి చైతన్య మహాప్రభు దగ్గరికి వచ్చి ఈ హరే కృష్ణ మంత్రాన్ని బోధించమని అడిగినప్పుడు అడగటానికి కూడా భయపడ్డాడు, అర్హత ఉందో లేదో అని. కానీ ఆయన ఎంతో ప్రేమతో ఆ మంత్రాన్ని బోధించడం, ఆ తర్వాత ఆయన నిత్యము దాన్ని జపించి నామాచారి అనే పేరు తెచ్చుకోవడం, బిరుదు తెచ్చుకోవడం కూడా మనం చెప్పుకున్నాము. ఈయనకు వాళ్ళ కులస్తులందరూ మరి ఇలా హిందూ ధర్మాన్ని పాటిస్తున్నాడని చాలా హింసలు పెట్టడం జరిగింది. ఆయన్ని నదిలో పడవేయటం, చేతులవి కట్టివేసి అన్ని. అప్పుడు చైతన్య మహాప్రభు వచ్చి ఆయన రక్షించడం. అప్పుడు ఆయన కోరిక ప్రకారం చైతన్య మహాప్రభు చేతుల్లోనే ఆయనకి మోక్షం కలగడం జరిగింది. సో అందుకని ఒక ఎగ్జాంపుల్గా, అంటే కుల భేదాలు ఏదీ లేదు, ఎవరైనా సరే భక్తితో ఉన్నప్పుడు తప్పనిసరిగా నన్ను శరణ పొందిన వాళ్ళంతా పరమపదాన్ని చేరుకుంటారు అన్నదానికి ఆయన్ని ఎగ్జాంపుల్గా చూపిస్తున్నారు. లాస్ట్ శ్లోక వెరీ వెరీ ఇంపార్టెంట్ శ్లోక. అంటే భగవద్గీతలో 9వ అధ్యాయం మధ్యది. ఆ మధ్య దాంట్లో ఇది లాస్ట్ కాబట్టి కరెక్ట్గా మధ్యలో ఉంది, భద్రంగా మధ్యలో పొందుపరిచారు కాబట్టి ఇది వెరీ ఇంపార్టెంట్ అని చెప్తారు. మన్మనా భవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. మన్మనా భవ మద్భక్తో, మనస్సు నా మీద పెట్టు. మద్భక్తో, నా భక్తుడవవు. మరి మనస్సును నా మీద లగ్నం చేసి నా భక్తుడవవు. మద్యాజీ అంటే నన్ను ఆరాధిస్తూ, మాం నమస్కరిస్తూ నాకు ఉన్నప్పుడు మామే వైశ్యసి, నన్నే పొందుతావు. యుక్త్వైవం, ఈ రకమైనటువంటి సాధనలో నువ్వు యుక్తుడవైతే నన్ను తప్పనిసరిగా పొందుతావు. ఆత్మానం మత్పరాయణః, నన్ను, మనస్సును, బుద్ధిని నాకు
అర్పించి ఈ రకమైన యోగంలో యుక్తుడవైతే నన్ను తప్పక పొందుతావు. నీ మనస్సును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నం చెయ్యి. మన్మనా భవ మద్భక్త, నా పట్ల భక్తితో ఉండు. మధ్యాజీ, నన్ను ఆరాధించు. మాం నమస్కురు, మరియు నాకు ప్రణామాలు అర్పించు. మామే వైశ్యసి యుక్త్వైవం, పూర్తిగా ఈ రకంగా యుక్తుడవై ఈ సాధనలో లగ్నం చెందినప్పుడు నువ్వు మామే వైశ్యసి, నన్ను తప్పకుండా చేరుకుంటావు అని చెప్పి నీ మనసును బుద్ధిని ఈ రకంగా నా మీద పెట్టి నువ్వు ఈ సాధనలో ఉంటే నన్ను తప్పకుండా చేరుకుంటావు అని. మరి ప్రతి అధ్యాయానికి యోగం అన్నారు కాబట్టి ఈ అధ్యాయంలో భగవంతుని చేరుకునే మార్గంలో ఇది కూడా ఒక శ్లోకం అన్నమాట. సో మనస్సులో ఎల్లప్పుడూ భగవంతుని మనం స్మరించుకుంటూ ఆయన్ని మనసులో నెలకొల్పుకొని భక్తితో ఆరాధిస్తూ ఆయనకు నమస్కరిస్తూ అంటే భగవంతుడిని మర్చిపోకుండా ఉండగలిగినప్పుడు ఎప్పుడు మైండ్లో మనకి ప్రియమైన వాళ్ళు ఎలా అయితే ఎప్పుడు మన మైండ్లో ఉంటారో వాళ్ళ కళ్ళ ముందు లేకపోయినా ఆ రకమైన ప్రేమతో భగవంతుడిని ఎప్పుడు దానిని మించిన ప్రేమతో మరి మనకి జన్మనిచ్చిన తల్లిదండ్రులను, మరి ఈ గాలిని, నీటిని, ఇవన్నిటినీ కూడా, భూమిని అన్నీ ఇచ్చిన భగవంతుడికి పట్ల మనకి ఇంకెంత ప్రేమ కృతజ్ఞతలు ఉండాలి. కాబట్టి అది ఆ విషయాన్ని మనం తదేకంగా తలుచుకుని ఆ రకంగా భగవంతుని స్మరించుకుని మనం భగవంతుడి పట్ల ఆ ప్రేమ భక్తి భావాలను పెంచుకోవచ్చు. సో అలా ఎప్పుడు భగవంతుని మనసులో నెలకొల్పుకుని భక్తితో ఉన్నప్పుడు తప్పకుండా నువ్వు నన్ను చేరుకుంటావు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏంటి అంటే, దేవాది దేవుడైన శ్రీకృష్ణ భగవానుడికి శరణు జొచ్చి ఆయన పట్ల ప్రీతిపూర్వకమైన భక్తి మార్గంలో ఆయన పట్ల ప్రీతిపూర్వకమైన భక్తితో ఉండటం ద్వారా అత్యుత్తమమైన గోలోక బృందావన ధామాన్ని మనం పొందగలుగుతాము అన్నది మనం చూసాము. ఆ భక్తి భావంతో ఉన్నప్పుడు భగవంతుని తప్పకుండా పొందుతామని ఈ లాస్ట్ శ్లోకంలో కూడా అదే చెప్పారు. అందుకని వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో